ambiguity, ambiguity, 애매, 모호, 모호한 표현이란 뜻입니다. 형용사는 ambiguous, 강세가 b에 있습니다. ambiguous, 앞에 a, m, b, i, m, b 이 부분이 둘 다를 의미합니다. 둘을 의미합니다. 양 뭐뭐뭐를 의미합니다. 그래서 두 가지 뜻으로 해석할 수 있는 다의의, 그래서 모호하겠죠. 모호한, ambiguous, ambiguous, 그래서 ambidextrous, 양손잡이의 뜻입니다. 뒤에 dextrous는 손재주가 좋은의 뜻입니다. 손재주가 좋은 dextrous, ambidextrous, 그러면 양손잡이의.